សូមអញ្ជើញលោកអ្នកនាងចុច like ឬចុច subscribe ដើម្បីទទួលបានព័ត៌មានថ្មីទាន់ហេតុការណ៍និងទស្សនាវីដេអូផ្សេងៗទៀតបានគ្រប់ពេលវេលារដ្ឋមន្ត្រីការបរទេសជប៉ុនលោកតារូកូណូថ្លែងថាការបោះឆ្នោតនៅកម្ពុជាមានរឿងគួរឲ្យខកចិត្តជាច្រើនលោកក៏សម្គាល់ថាសន្លឹកឆ្នោតជាច្រើនបានខ្លាយជាសន្លឹកឆ្នោតមិនបានការបើទោះបីជាជប៉ុនបានផ្ដល់ការគាំទ្រដើម្បីធានាថាសន្លឹកឆ្នោតទាំងឡាយនឹងឆ្លោះបញ្ចាំងពីឆន្ទៈពិតប្រាកដរបស់ម្ចាស់ឆ្នោតទាំងឡាក្តីទូរទស្សន៍ NHK របស់ជប៉ុនបានស្រង់សម្ដីលោកថារូកូណូដែលលោកថ្លែងថាលោកជំរុញឲ្យរដ្ឋាភិបាលកម្ពុជាពង្រឹងដំណើរការប្រជាធិបតេយ្យបន្ថែមទៀតតាមរយៈការបង្កើតបរិយាកាសជួបជជែកគ្នាជាមួយគណៈបកប្រឆាំងឡើងវិញលោកអះអាងថាជប៉ុនចង់ឃើញកម្ពុជាបោះជំហានទៅរកការរួបរวมជាតិឡើងវិញនេះគឺជាការបញ្ជាក់ជំហរត្រង់ៗរបស់មហាអំណាចសេដ្ឋកិច្ចមួយនេះដែលតែងតែផ្ដល់ការគាំទ្រដល់របបលោកហ៊ុនសែនដើម្បីរៀបចំការបោះឆ្នោតមួយដែលមានលក្ខណៈសេរីត្រឹមត្រូវនិងយុត្តិធម៌ក៏ប៉ុន្តែជំហរខកចិត្តរបស់ប្រទេសជប៉ុនចំពោះការបោះឆ្នោតដែលមិនស្របតាមគោលការណ៍ប្រជាធិបតេយ្យនេះបែរជាត្រូវបានអ្នកណែនាំពីគណៈបកកណ្ដាលអំណាចលោកសុកអៃសានយល់ឃើញផ្សេងពីនេះទៅវិញដោយលោកអះអាងថាជប៉ុនកំពុងតែស្ដីបន្ទោសឲ្យគណៈបកសង្គ្រោះជាតិលោកសុកអៃសានសរសេរនៅក្នុងបណ្ដាញសង្គម Telegram ថាការសម្ដែងការសោកស្ដាយរបស់ជប៉ុននៅពេលនេះគឺដោយសារតែជប៉ុនមិនពេញចិត្តទៅនឹងអំពើវិធាំងសនារបស់គណៈបកប្រឆាំងដែលបានខិតខំគ្រប់រូបភាពដើម្បីបំផ្លាញការបោះឆ្នោតនេះលោកបន្តថាការចង់ឲ្យមានការចរចានយោបាយនៅកម្ពុជាគឺជាចេតនាដ៏ល្អរបស់ជប៉ុនក៏ប៉ុន្តែលោកថានឹងគ្មានការចរចាណាមួយកើតមានឡើងឡើយព្រោះគណៈបកប្រឆាំងបានបិទទ្វារវប្បធម៌សន្តិភាពរួចទៅហើយលោកសុកអៃសានបន្ថែមថាការបោះឆ្នោតបានបញ្ចប់ទៅហើយដូច្នេះរឿងដែលសំខាន់គឺត្រូវនាំគ្នាគោរពលទ្ធផលបោះឆ្នោតជាការស្រេចប្រធានក្រុមអ្នកវិភាគវ័យក្មេងលោកហងវិទូថ្លែងថាគណៈបកកណ្ដាលអំណាចមិនបាច់បកស្រាយច្រើនទេតាក់ទងទៅនឹងការបោះឆ្នោតនេះព្រោះលោកជឿជាក់ថាជប៉ុនបានដឹងច្បាស់រួចទៅហើយអំពីអ្វីដែលបានកើតមានឡើងនៅកម្ពុជានេះលោកហងវិទូថាភាសាដែលជប៉ុនប្រើនេះគឺជាភាសាខកចិត្តចំពោះការបោះឆ្នោតដែលមិនស្របតាមគោលការណ៍ប្រជាធិបតេយ្យហើយដែលជប៉ុនបានខិតខំប្រឹងប្រែងយ៉ាងខ្លាំងដើម្បីជំរុញឲ្យមានដំណើរការបោះឆ្នោតដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌នោះលោកហងវិទូក៏បានជំរុញឲ្យថ្នាក់ដឹកនាំគណៈបកកណ្ដាលអំណាចវិលមករកការចរចានយោបាយជាមួយគណៈបកប្រឆាំងឡើងវិញដើម្បីបន្ធូរបន្ថយស្ថានភាពនិងឈានទៅដល់ការបញ្ចប់ចំនួននយោបាយរ៉ាំរ៉ៃមួយនេះខ្ញុំជឿជាក់ថាគណៈបកប្រជាជនកម្ពុជាដែលចង់ជួយត្រង់ការត្រាយស្ថានភាពនេះគឺជាអត់មានអ្វីពិបាកដល់តែសោះគ្រាន់តែគាត់បន្តនៃយាបតជាមួយលោកខាងលិចជាមួយជប៉ុនឬមួយក៏ជាមួយកម្ពុជាប្រជាធិបតេយ្យមួយចំនួនហើយគាត់ដែរមករកកិច្ចចរចាជាមួយនឹងប្រជាជនឡើងវិញហើយដោះលែងសកម្មជនសិទ្ធិមនុស្សឬក៏កម្មជនវិយោបាយបោះលែងអ្នកកម្មសន្តិការឬក៏ធ្វើឲ្យរស់ឡើងវិញនៅសិទ្ធិមកនៅបតិជនវិយោបាយចាំរស់18អ្នកបោះជួសទៀតហ្នឹងជឿថាស្ថានភាពរបស់ហ្នឹងវានឹងត្រឡប់ទៅរកទីតាមមិនអីចឹងខ្មែរនៅតែអាចបន្តនៅវប្បធម៌សន្តិភាពដែលធ្លាប់បង្កើតឡើងជាលើកលែងតែគាត់ហ្នឹងចាំយកឆ្នះយកចាញ់ឲ្យគាត់មិនគិតអំពីផលប្រយោជន៍របស់គេអាហ្នឹងបានជាគាត់ត្រឹមតែហ្នឹងណាតែបើគាត់គិតផលប្រយោជន៍របស់គេតែគាត់អត់យកឆ្នះយកចាញ់គេទេអាហ្នឹងគឺបើឲ្យគាត់ដោះស្រាយបានហ្នឹងណាប្រទេសជប៉ុនជាប្រទេសប្រជាធិបតេយ្យឈានមុខគេនៅអាស៊ីដែលបានបង្ហាញចំហចុងក្រោយអំពីការបោះឆ្នោតបែបបង្គ្រប់កិច្ចនៅកម្ពុជានេះក្រុមប្រទេសប្រជាធិបតេយ្យលោកខាងលិចជាច្រើនដូចជាសហរដ្ឋអាមេរិកសហភាពអឺរ៉ុបកាណាដាអូស្ត្រាលីអង់គ្លេសបារាំងនិងអាល្លឺម៉ង់ជាដើមបានចេញសេចក្តីថ្លែងការណ៍ជាបន្តបន្ទាប់មិនទទួលស្គាល់ការបោះឆ្នោតនេះថាជាការបោះឆ្នោតពិតប្រាកដនោះឡើយដោយសារតែរបបលោកហ៊ុនសែនបានបង្កើតព្រឹត្តិការណ៍ជាច្រើនដែលបំផ្លាញដល់ដំណើរការលទ្ធិប្រជាធិបតេយ្យនិមន្តការបោះឆ្នោតមកដល់ហេតុការណ៍ទាំងនោះរួមមានការរំលាយគណៈបកសង្គ្រោះជាតិនិងហាម5ថ្នាក់ដឹកនាំគណៈបកនេះចំនួន118នាក់មិនឲ្យធ្វើសកម្មភាពនយោបាយរយៈពេល5ឆ្នាំការចាប់ខ្លួនមេដឹកនាំគណៈបកប្រឆាំងគឺលោកកឹមសុខាដាក់ពន្ធនាគារជិត1ឆ្នាំដោយគ្មានការកាត់ទោសលើអង្គសក្តីការធ្វើទុកបុកម្នេញលើក្រុមអង្គការសង្គមស៊ីវិលនិងការវាយបង្ក្រាបឥតឈប់ឈរលើសារព័ត៌មានឯករាជ្យជាដើមក្រមប្រទេសប្រជាធិបតេយ្យទាំងនេះជំរុញឲ្យរបបក្រុងភ្នំពេញស្ដារលទ្ធិប្រជាធិបតេយ្យឡើងវិញតាមរយៈការដោះលែងលោកកឹមសុខាអ្នកទូនយោបាយផ្សេងទៀតធ្វើឲ្យគណៈបកសង្គ្រោះជាតិរស់ឡើងវិញព្រមទាំងអនុញ្ញាតឲ្យប្រព័ន្ធសັບផ្សាយឯករាជ្យនិងអង្គការសង្គមស៊ីវិលបំពេញតួនាទីដ៏សំខាន់របស់ពួកគេដោយគ្មានការរារាំងបើពុំដូច្នោះទេរបបលោកហ៊ុនសែនអាចនឹងត្រូវទទួលរងនូវសម្ពាធនិងការដាក់ទណ្ឌកម្មពីក្រមប្រទេសទាំងនោះជាក់ជាមិនខានខ្ញុំបាទមានរិទ្ធអាស៊ីសេរីពីរដ្ឋធានី Washington
บาดดำนาเรียกนาป้าสังกรูจิตในแนวความตรอกนาป้าสังกรูจิตมวยจำนวนในแต่บรรทออทัวยุติเนกาไทยอาจติดปอซอตามบรรดาสังคมเฟซบุ๊กระหดเป็นการดอนเลยลกกรรมสคากาบัญชีจำฮอนี้คณะตุลาการกัมพูลนักบาลสวรรค์บันดังสมนกรายคมระบบลกกรรมสคาในไทยตีมาภัยปีคายเสหาคันบกนี้ ยุติเนกาไทยอาจติดปอซอดาเตรียมตีอ้อยดองเลยลกกรรมสคาในปีนี้ทัวร์ล้างตามระยะบรรดาสังคมเฟซบุ๊กโดยนัทผัวกาเตรียมตีปาบมหอรูประบบปุกเกอเปอไอซอโอรบจำนวนไทยในการคมครูลกกรรมสคาตอมนาเรกนาปาสังกรูจิตมาเนี่ยโลกโซริดาในยัยทากาเตรียมตีนี่คือเจียไวดาลกอาทัวร์บ้านดับใบอ้อยลกกรรมสคาเมียนสไลเพียบลางเวงลกปันตอทา ตัวการเตรียมตีระบบโลกรองเมืองรองกาประเมียนปีระบบโลหิตแสนแบบนากรน้อยก็โลกในแต่บรรทออเตรียมตีระหดตัวบานรัฐพอลยังไงท่าในขนมกาต่อสู้นี่ยืนกับองค์แต่ต่อสู้ฉีมวยนั่งอันตรายเชียดได้ดังไปอันตรายเชียดไปความต่อยืนต้นเติมนั่งโลกโซนได้ตายตาทัวยุติเนกาแทนตัดปอซอตามระยะบรรลัยสังคมเฟซบุ๊กก็มีแนวความตรอกนาปาสังกรูจิตบังฮันกาความตรอยุติเนกาในได้ แนวปราบบรรดาสังคมเฟซบุ๊กชูฮางเมงโกบานบังฮอนในเฟซบุ๊กระบบโลกในไทยอาจจะตีปรามเสียหายต่อเตรียมตีอ้อยดองเลยลูกกรรมสคาพองได้แนวความตรอกระดาษสังกูเจรูปนี้บานสดเซลือตัวเฟซบุ๊กท่าจับต่างปีสมัติกันลูกฮอนแซนจับครูลูกกรรมสคาเกิดมาดอกปีนี้มีระยะเปลี่ยนใบรอยซานสับปีไทยมหาอีได้ลูกส่งมาดองเลยลูกกรรมสคาบอกเว้นชีวันต้อนได้อัดแหลกหัน นี่มันแมนจะเลือกตีมวยในการเตรียมตีอ่อนเมียนกาดอนเลยลกกรรมสคานุตีปนตาระบบกรงพนมปิ้งมันบานชายตอบแต่ในการเตรียมเตียนุไลโกนใส่ลกกรรมสคาคือกัญญากรมนุวิชาบานหนีเย่ในประเทศออสเตรเลียบัมใบเอาสถานการณ์อยู่ใบกรรมวิเชียร์เวอร์มาร์กพิพัสาลังวิ้งเอาไว้ดาระบบลกคนแซนเตอร์ฟูมุนเกนุคือดอนเลยลกกรรมสคาอ่อนเมียนใส่เพียบลังวิ้งกัญญาบรรโตธากาดาสมปิดบรรทายมารบออนตราจิต นั่งจุ่มโรยอาเมียนกาดอนเลยลกกรรมสคาบวิ่งสมัติกัดกรงพนมปิ้งบานโจจับครูลกกรรมสคาในกันดาหยบกาปิดท้ายตีปีคายกัญญาชนะปีปอนดับประปีเกิดมาตัวละปีนี้ ลกกรรมสคาบานจอบคมขนมปูนตะเนียกีตะแบงพลงแคทบงขมมจอบปรุงดานปฏิเวียดนามจิตมูชนาโมฮอยแนววิพีอาอังทาระบบกรงพนมปิ้งหนึ่งรองตอนกรรมออนตราจิตการแต่ทนโง่บาสันเจลโฮนแซนมันเวิร์มารกตกจอจ้าจิมูนังกระดาปะสังกรูจิตเวนเจนุบาดลุ้นในกัญญาจิตีมิตรัยจะตรงสถานการณ์ในกรอยพฤติกรรมมาเผยประมวลการกระดากรลบมกนี้ คณะปะโตโตมูจำนวนแต่บานโจรบบอชนาวกาปิดท้ายทีมาเผยประมวลกากระดาบานประเวนทัวปาตกรรมประชังนังรัฐพอชนาวแนนอมเปียตีสไลกากระไดอารมณ์ตรัยมันตอนอาจมาเจ็บบานเตียธาระบบกรงพรมปิ้งนังบางอ้อยทัวปาตกรรมประชังรัฐพอชนาวอรุกยางนานอุตีแนววิพีธานิกรอนตาจิตซานอยู่บ่ายทัวประเชียบิทดดับใบเจ็ดตีนประเชียบประหยับเพียบระบบคณะปะโตโตมูจำนวนตายปะนอ บาสมสลับสกเรเดกาบอลลูกมิรัตมูจิตจุมวิญปอร์เมนียังหอยนะเมนกนาปาจำนวนปีขนงจำนำกนาปาจำนวนดับประบุนแต่ปะการนำนายสัมนาทานท่ามันจะตัวบานอาสนะรอบสเพียบานประกาศจมโฮกรุงทัวปาตกรรมมันจะตัวสควอลเลอร์ตะพอลบอชนาวประเทศกเนปะเรสมอยไคมราลูกเซนสเพียบอดังท่าลูกนั่งก่อประจุมกเนอาจันตรายขนงปะในสไงจันตีปุ่มวยค่ายสายฮา ดัมเบิลประชุมอัมพีกลุ่มรุงทเวปัดกัมประชังตะนังและตะพอลในกาบอชนาวนี้ลูกเซนสเพียบท่าคณะปาเรสมอยไคมระบันดังฉิมุนรุ่ยจะหายท่ากาบอชนาวนี้คือมันเตรมเตยมันใส่ไรมันยึดตัวก็ปัญไตลูกมันนึกสมานท่ากาบอชนาวนี้มีนและคณะมันเตรมเตยทุนโกใบในเตโดยเจียกเนี่ยกรรมการเชียร์รีบจอมกาบอชนาวให้กาตาโกโจโบมีนพิบลุ่มเอียงคลั่งแต่โรคคณะปะการอำนาจกาเกียบสังกัดสกรรมจนปะ หนึ่งการใจลอยเอาเนี่ยบอชนอตจีดามการปิดไงตีสามสมมุติใครกักดากรอยกาบอชนอตปิดไงประเทศคณะปาเรสมวยไคมระลูกเซนสเพียบ
ប្រកាសថាគណៈបារបស់លោកមិនទទួលស្គាល់ជាដាច់ខាត នៅលទ្ធផលបោះឆ្នោតដែលរៀបចំឡើងដោយកោចបដោយសារតកាបោះឆ្នោតនេះមិនមានភាពសេរីមិនត្រឹមត្រូវនិងមិនយុត្តិធម៌មេបានេះក៏ទាមទារមានការរៀបចំការបោះឆ្នោតឡើងវិញផងដែរចំណែកប្រធានគណៈបកផ្នែកអភិវឌ្ឍសេដ្ឋកិច្ចនិងជាសមាជិករដ្ឋសភាលើបន្ទប់ពីបកកណ្ដាលការពីចុងអាណត្តិទី5លោកហ៊ុនរីចម្រើនប្រាប់អាស៊ីសេរីថា กลุ่มรงทัวร์ปาตกรรมนี้หนึ่งทัวร์ลางในกรอยเปย์ได้คณะปานี้ประเด็นเตยกรมประชาธรรมนุนตามเพลย์ฉบับรวยรวลแต่เรียบจำดำไปทัวร์ปาตกรรมระบอบยืนนึกเป็นอะไรมันมีลำนาสไตรจึงจะประทังสมฉบับทัวร์ปาตกรรมแต่มาดองเขายืนเรียบมันเอาไปหรือรัฐบาลจะทัวร์ปาตุกบ่มเองสมัยปาตกรรมเนี่ยประชาชนมุ่งในยืนอัติพวกยืนตราแต่สมเอา มีการตรวจพินิจปีอันตรายเชี่ยแท้ปาตกอเติร์นเนอร์ของการควบคุมระบบกำปัตกรรมมันอาจได้เช่นมาในคณะปะขมายอภิวัตเศรษฐกิจจะปิดไงตีบุญใครใส่หาบานเจนสกัดในประกาศปวารมิ้นคร้อยเฟอร์สันสัตกระสายรุ่ยท่าตนในได้ประกาศโดยโกโจโบปีจำนวนเนี่ยเจนจะบอชนาทหนึ่งจำนวนเนี่ยบอชนาทเอาปะการอำนาจคือมันเตรมเต้านุตีคณะปะนี้เตรียมเตี้ยมีการดอสไรที่มันปรากฏในกาบอชนาทนี้ ประเทศคณะปะนี้คือลูกฮุนรีจำรานถ่าดำนอสไรได้ปะลูกจองบ้านคือสนาวมีการรีบจอมการบัชนาทลางเวงและมีการโจรวมสังเกตการปีสะคมอันตรายจิตการประกาศปีเพียบฉบับโลขนงการทัวร์ปาตกรรมระบอบคณะปะขมายอภิวัตเศรษฐกิจนี้คือกรอยเปได้แนะนำเปี้ยคณะปะการอำนาจลูกสกุลสันบ้านประกาศถ่า คณะปะการอำนาจนึ่งมันปลอมใบใจอาสนะได้คณะปะนี้ตัวบ้านจำนวนมาโดยมาเผยปรามอาสนะนี้เตอเอาคณะปะต้อยๆในบ้านโจรวมประกวดนุเตลูกสกุลสันเสนอขนมบันไดสังกุมเตเลกรามถ่าคณะปานาในบ้านตัวเจจิมเนะคณะปะนุ่งหนึ่งการอำนาจคือสอบตามการประกวดสถิติปีปีปุรัตเชื่อมจากชนาวดแห่งนี้ลูกถ่าเมียนเตระบอบได้หายทากาใบใจอำนาจนู่ลูกสกุลสัน ปรีบทีบการเตรียมเตี้ยใบใจอำนาจนี้จะนังการลินเบี้ยจังเกอเอาให้สนายกลอยจันหมกใบใจคเนี้ยลางวินแนะนำเปียตีสไดกาคะแนนรัฐมนตรีลูกภัยสิพานถ่าลูกในมณฑลดังเตถ้าระบบกรมพรมปิ้งนึงบางออยเมียนการเพื่อปฏิกรรมลางวินยืดอย่างนั้นนุเต จำนายคณะปะสมปวนดำใบพิจิตรปไตยหากัดทา LDP เว้นก็บานประเด็นเตอร์โกโจโบได้จับประกันท่าโกโจโบบานลุยบ่มปองสมเลชนาทนงตุ่มรงดับมวยโซนประมุนเอาคณะปะพิจิตรกัมพูชีนงสกดิบ่มพลื้อเจนสายการปิดไงตีบุญใครใส่ห่าโกโจโบท่ากาจับประกันระบอบลูกคำวิสนาประเทศคณะปะสมปวนดำใบพิจิตรปไตยคือจิกาจับประกันข้อตุ่มนงโกโจโบท่าตามกาปัด ខ្លួនបានរកឃើញកំហុសឆ្គងនោះហើយក៏បានចាត់ចែងឲ្យអ្នកពាក់ព័ន្ធធ្វើការកែតម្រូវជាបន្ទាន់នៅចំពោះមុខភ្នាក់ងារគណៈបណ្ឌិតនយោបាយនិងអ្នកសង្កេតការណ៍បោះឆ្នោតរួចរាល់ហើយក៏ប៉ុន្តែក៏ចបអះអាងថាក្នុងដំណើរការការតម្រូវកំហុសឆ្គងនោះភ្នាក់ងារគណៈបាសម្ព័ន្ធដើម្បីពជាធិបតេយ្យបានថតនិងបញ្ជូនទម្រង់ដើម្បីសូនប្រាំបួនដែលមានតួលេខខុសទៅឲ្យមេដឹកនាំរបស់ខ្លួនហើយក្រោយមក ลูกคำวิสนาบานยกตุ่มรงนุ๊กมกเจ้าประกันเลยโกโจโบขนงโกบ่มน้องได้โกโจโบถ่าเพื่อเมียนกาพรจะล้อมนึ่งนอมอ้อยบัดตุ่มนุกชัดเลยกาบอชนาวตัวจียางนะคราวกาบอชนาวพลิมก็เมียนคณะปะมุ้ยบานเจนสกดายทลายกาตัวโยกาบอชนาวนี่รวยเฮาคือคณะปะสัญชีตกัมพูชีได้บานเจนสกดายทลายกากาปิดไงตีมาเพย์ผมบุญค่ากะกระดากก็ปัญไตคณะปะคลาสติด ก็มันตวนประกาศอัมพีจุมโฮระบักลุ้นในลายเตอแกเลขาติการงคณะปะขมายสาธิตนารอดลูกแยมเอ็นเอาดังถ่าคณะปะมวยนี้เนื้อมันตวนสำหรับจัดใบหน้าในลายเตจุมปูและตะพอลในกาบอชนาวนี้ก็ปัญไตคณะปะนี้กวนโตรกาสำหรับจัดระบอสหคุมอันตรายจิต เชียบิเซ่คือประเทศญี่ปุ่นปรูญี่ปุ่นเชื่อมจากจำนวนระบบโกโจโบยังมีอยู่ห้องยังสำคัญเอาไอ้มาจากการตรวจสอบสกุลที่เกี่ยวข้องบางที่ที่พิจารณาเมื่อต้นการเชื่อมยังมีปรมีเมื่อต้นอาจจะมีการอันตรายที่มันตัวสกอตเลยมันทำที่มันจะเกิดการสมาชิกกรมแนวพิพิธไว้เขมรลูกบงดัดยุทธาการประกาศทัวร์ปาตกรรมระบบคณะปะโต้โต้และโจรวมการบอชนาบังกรุบกระจายระบบกรมพรมเป็นในปีนี้ อาจมันแมนเจ๋งปีชันแตะเปิดประกอบนุตีคือกรอนแต่ดำใบจ้องเพื่อปิเชียปิทอดจ้องบานปิเชียประยุทธ์
จ้องรุมงบเจ็ดเนี่ยคอนโทรลรุมงบเจ็ดโปรตเนื่องจีเซนารโยนโยบายไม่หมดเตียนกูก็ต้องจะมาแต่ก็เธอเต้าคือเวียนเป็นบ้านปีเชียร์ไพรเพื่อเต้วิจัยจากเราบ้านนาการริกวนปีปีเชียร์โปรจิตดำกูก็รับดังถ่ายแจ้ปีเชียร์โปรแล้วมีจุดไหนดังครั้งอ่ะมันไม่ได้มนต์ได้ก็จังเฟอร์หลักคอนโยบายจังเรียบเสนาโยบีไม่กับปีเชียร์โปรดังอ่ะกูว่าขนมน้องสมัยกาตาสมัยมวยเดลปีเชียร์โปรมีการอภิวัตมีกาตาตาแบบอย่างนั้นชีสฮะมีสังคมเฟซบุ๊กมันจีเนจูบุญยืนจุดไหนต้องมาพูดกูอยู่ชวนในจิตดำนั่งการบอชนาทไงตีมาเพย์ผมบุญกะกระดาคือจิการบอชนาทโดยจำโรงจำราบมพ้นสำหรับประวัติศาสตร์ในการบอชนาทในกัมพูชีกล่าวการบอชนาทนี้กลายปีคณะปานโยบายคลาบานประกาศตรวจเจ้าและตะพอลบอชนาทก็มีกรมแนวนิยมปีทับไตสะกุมจิตนึงองการทับชีจิตบานสำแดงการข้อเจ็ดนึงประกาศท่าการบอชนาทนี้มันเสรีมันยุติทัวนึงมันอาจจะตกชัดบานเลยพยมบาทมีรัฐอาซีเสรีปีรัฐนี้วอชิงตันบาดลูดเนียงกับปงตามนาสลับกับสายระบบวัตถุอสิสัยสายเจงปีรัฐเทนีวอชิงตันสหรัฐอเมริกในอาคาดบนตีมันเจนอวิงประชีพรัฐมวยจำนวนเมืองกาสไลกรอยแต่บานแต่บอชนาทกาปิดคาตีมาเพย์เป็นวงกากระดาหากระดาปะการอำนาจในแต่จบชนาทบนโต๊ะดักนองประเทศต่อได้ปวดแต่งนู้เลือกลางทากระดาปะนี้ดักนองประเทศยูชนาบกฮาวิตายมันเมืองกาดิจมราชานุตีหากทั่วไอประชีพรอดการแต่ไกลกรอเตอร์ไกลกรอเตอร์ทั่วจำนาสลบการแต่จานดาวซาแต่ในครองสลบเมียนกาเงยทั่วหากเมียนตีปซาสำหรับลุโดกาสพอแทนเจ็บพองประชีพรอดในแคดบนตีเมนจีเลือกลางทาจัดตังปีดังละตะพอดบอชนาทเมกทั่วไอปุกกอดสำนายกาปริบรามอย่างคลั่งปีจูกเวสนาบอกปฏิจิตจะแทนนาคตถ้ามันดังแต่จีอย่างนานุตีประชีพรอดในแคดบนตีเมนจีมันเห็นมันจะมุมมันเนี่ยบานอ้อยดังในไทยตีปรามเสียหาธาปูรอดในขนมภูมิระบบปูกอดจานเลือดลุบมันจังจะบอชนาทีกบันตาดาซาแต่ขมิ้นจมฤกปลุกหายาทบบานดาวกบฤกกบหายรอไทยประชีพรอดรูปนี้อาอังเตธากลายปิดดังทากระดาปะการอำนาจชนะชนาทปูกอดหาออกสังคมขนมชีวิตเราซาตายมันจังบานกระดาปะเราได้เราได้มาดักมองประเทศหนุ่มตีปลุกกระดาปะนี้การอำนาจยุชนาบังเฮยคือปูกอดในแต่ไกลกรอหากกันแต่ไกลกรอแทนติดอู้อย่าไปคิดท่ายังค่ะเบอร์ยังมันจะบ้าชนอเตยังคือแต่ยังเม่นสลายเย็ดยังสุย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 อู้แค่ยังสับตะครุ่มอย่าเป็นสลอยยังนะอย่าเถื่อยังนู่นเวียพี่พองยังคลายพองยังเกิดตุ้มมุ่นเราจะบ้าชนอโนเวียเออกันเรียนเออปรับเออยังไงทางยังเท่าแต่ตุ้มบ้ายังเท่าแต่ตุ้มเออยังเท่าแต่สุยสุยอย่าเท่าแต่ทางยังไม่ยังเม่นสุยขมเอยังสุยนะไอ้กี่คอมตั้งโมคอมเด้ยังไงยังไงสักคอมบนแบบไทยยังจอดใจจันตูไอ้กี่มันร้องกระเวียนมันไอ้กี่ซะปวดนักขายบันทีมันใจมันแอบเตี้ยทลายท่าปวดกอดสาวสไลน์นะดาบานแต่บอชนาทกาติดไทยทีมาเพย์เป็นบุญกากระดานุเฮาทากาได้กอดแต่บอชนาทนุโปรดแต่จองไอ้เมียนกาพลัดโดระบบยังนอนทำไมตายบันบานด้วยบ่มนองไหลดาวซาตากระดาปะได้ครูนสลังไตรบานระบบโลหิตแสนอรุณเลยเจ้ามันเอาโจรมประกวดโดยพิจารณาจำนวนกระบอกรู้จะสลายกรอยกระปูลูทั้งสลายกรอยน่าเด็ดมันแต่ละชอบในโคตรนู่นดีโยทัวโคตรเนี่ยละชอบในโคตรนี่โยรับโจต้องอ่อยนะพิจารณาจำนวนนั่นก็ทันจ้ะไอ้ดูเปลือกเมียนทาบานเชิญเสียรู้จะไปเอ่ยโลกแรงเงินโดนภูมิยอมไม่ได้เมียนพิจารณากระบอกบอกติ๊กติ๊กมองใบกระลาก็แทบจิ้นไปกิทาบานเชิญทำติ๊กเมียนเคยไอ้เมียนหน้ากระบอกไอ้มานของยังชอบยังโตเมียนหน้ากระบอกไม่บานเชิญยังทาตุกตุกบอกเฮ้ยกันไปเอาเดินบานบอกเนี่ยเดินบอกเฮ้ยก็เดินบอกโนรุ่ยเฮ้ยเดินบานบอกแบบขึ้นยันเอ่ยใครยิ้มมุ่นนะชายตอบนักปัญญานี่แนวโน้มเปียกนาปะประชาชนกัมพูชีหลกสอกไอสารจัดตุกประชีพรอดได้ปลื้มบารมนุทาจะกรมประช่างมวยจนมนโต๊ดได้มันอ่านโยกจิกาบานุตีแนวโน้มเปียกการนำนายรุกนี้อ่างเจตากนาปะระบกลุ้นนักนอมปฏิหนึ่งทั่วเอาสังกุมจิตอริจารันเต็มมุกคณะปฏิชนปัญญาหนึ่งอนุวัฒน์นโยบายกรรมชินโยบายระบบคณะปฏิชนและบานกะสายจูนปีโกรอบเกียนจัดชนาวด้วยทางมันเอาไอ้ทัวเอาไอ้จัดชนาวน้ำเงินกาเคาะบ่มนองเทล่ะจึงสมบองโอนก็เอาเงินกาโปรยปรอมยืมตอนบานอนุวัฒน์ก็บองโอนทัวปรอมตกบนจึงนั้นวิจิกามันละอ่อนเทจำนายปีโกรอบบรรยากาศบานคลายตุยจันการอ้างระบบแนวโลเปียกนาปะประชาชนกัมพูชีรูปนี้ปีโกรอบดารูปนี้บานไทยมันเจ้าท่าปกติขมิ้นสังคมธาปฏิจิตรหนึ่งริจมรานจะมกรุยมุตีปลุกสมใบแต่พลายจะมกเตียระบบปกติก็อัญญาโทมันยกเจตุกได้จุจุลอัดบานสรุปบุญพองเจ้าสมรอมแต่กาอาผิววับเซนเซียด
ដែលមានការប្រកាសថាប្រជាពលរដ្ឋនឹងមិនអាចដោះស្រាយបានឡើយ ហើយជាផ្ទះយកតៃគីកណ្ដូលខាងខ្ញុំក៏តែមានបញ្ហាដីស៊ីវងការមិនចង់បានដីពួកខ្ញុំម្ដងពួកខ្ញុំអាចស្នំថាបើមិនលក់ទេពីចាំធ្វើគីយកទៅទីផ្លាស់ទីតោតោការហើយជាប្រទេសនេះមកយកអន្តរណាហ្នឹងអន្តរណាហើយមិនអាចឆ្លើយទេវិញកលែងក្រុមជួយតវ៉ាទេហើយទីតេតតវងមិនស្បោះគឺមិនរៀងដៃដែរទៅមើលសាច់នេះខ្ញុំឲ្យឃើញនឹងមានជីវៈទឹកខ្មៅពីខាងយើងនោះមិនមែនមិនកំពុងតែតបកិច្ចខាងពីព្រោះល្អតើសំពេញតែតបកិច្
ដែលបានរៀបចំរបបកណបកកម្មាធិការអាណត្តិមកហើយមិនសូវមានការរៀបចំឡើងទេហើយបញ្ហាទំនាស់ដីធ្លីការធ្វើចំណាស្រុកក៏កាន់តែច្រើនដែរកញ្ញាលីសៃសោះបន្ថែមទៀតថាមន្ត្រីកណបកប្រជាជនកម្ពុជាដែលនឹងឡើងកាន់តំណែងថ្មីនោះនឹងមានសមាជិកមុខដដែលដដែលហើយមិនមានអ្វីប្រែប្រួលជាដុំកំភួនទេដូច្នេះការដឹកនាំប្រទេសបែបនេះគ្មានអ្វីខុសប្លែកពីអាណត្តិមុននោះឡើយ นั่นก็คือเพียบมันคือเวียนเหมือนเขาเคลียร์ปีอันนั้นมันวันไหนจังไห้บางทีเคยอาจจะมีสังขารบางทารถถ้าบานัดกล่าวนั่นคือปีจุดรอดสังคมติดสุโปกาใช้พ่อปีการิสบานในเศรษฐกิจอย่างการต่อสายปัญหาเกี่ยวกับสมสมเกิดเชื่อปัญหาสังคมมุ่งมุ่นฟองนั้นนั่นอันนั้นรถถ้าบานได้ช่วงไหนนะอันนั้นยังอยู่เคยทำกันยาบนทางทาปัญหานี้ต่อสาตาชีวเพียบระบอบประชีพรอดไกลกรอหาเมียนกายุดดังติดตัว ดาวเงินจังกาเบาบรรเทาระบบในอนุบายปนตายบาปูกอดเมียนจีวเพียบทูทีหาเมียนจำเป็นดังจานอัญญาโทนั่งเหมือนเงี้ยสำหรับปูกอดบานโดยสอบทายในตีปลูกกาแต่บอชนาทหรือเหมือนเตยบอชนาทคือจิตสึกระบบประชีพปลอดกรมประเทศประชีพทัพไตมวยจำนวนโดยเชียร์ทารอดอเมริกสหพิวรบการนาดานิวซีแลนด์บารังอาลมองนั่งองเลจิดามบานวิดอัมไลกาบอชนาทในกัมพูชีทากเมียนสไรนั่งยุติท้อ นั่งบังฮันปีปราจีดอทอมพอดในประฟอนประเทศทัพไตได้เมียนใจในขนงรถอัตโนมัติกัมพูชีการอ้างแบบนี้โปรแต่กรมประเทศประเทศทัพไตโยธาบารยาการโยบายจังมุนนั่งอำลองเปลือยบอชนาทเมียนการรัฐบาลอย่างคลั่งดาวซาแต่เมียนการพัดเจ้ากระดาปาสังกูชิตจับประเทศกระดาปาในดาปูนตะเนียกีห้ามควอดเส้นโยบายระบบมนตรีกระดาปาประชังจำนวนมร้อยดาวประใบรูป นั่งปราบปราบประปอนตลากาดำใบรัฐบาลเสด็จไรเพียบระบบคณะปราบประชังเนี่ยเฮียนเยริกุลรัฐาภิบาลองค์การสังคมสิเวอร์นั่งประฟอร์มซับไซไอเกเรจิดามบ้านลูดเนียงตึบบ้านสลับปอนเมียนประจำไทยระบบบัตรชูอาชีสไรได้เรียบจำจู้นักจอมบาสเซย์บอนด์ปีรัฐนีวอสันตันเชียบันตอตะเทียนนี้สมัยใจอาลูดเนียงรองจำสลับสิกเดริกาปุสลับเซนกิตในการสายระบบยึกย่อมเนี่ยเปลี่ยนบอลเตจิตนี้ บาลูดเนียงกัญญาจิตติมตรีในขนมกาบซาชีบันโตตะเทียนนี่ยึกโยมเมียนสกเดริกาปุสลาปนอดอมปีประวัติอดอมสนัยเชื่อสวรรค์ท่าดาลองกาคลอมเมอร์เซบันุอันตราเจตยูมันไรวอชเราเคยท่าจีอดอมสนัยเมียนมัดได้กับขวะเฮาในจงกรรมวิธีลูดเนียงนำมาสับปัวดเมียนมาจับสมัยเจออลูดเนียงสับกาบซายระบอยยึกโยมจีบันโตตะเทียดดอยเมตรี สกเดริกาปุสบาบาดลูดเนกัญญาจิตติเมตรีอดอมสนัยไอปกายเนียบใบลูกเชื่อนสวรรค์ทาจอบชมูจีอดอมสนัยบาดได้กับขวบมันแนะในขนงระบายกาในองกาคลอมมือสิบมนุอันตราเจ็ดอยู่มันไรบอดองกานี่บานเลตระดางทาลูกเชื่อนสวรรค์ทา เมียนจอบแปะปอนนังอำเภอรวมรวมอำเภอเสด็จมนุษย์ทุนเถ้าเจียประปอนอุกกระตกรรมสังเครียมนังอุกกระตกรรมประชามนุษย์เจียดได้ลูกบานประพฤติเจียพนัยมุ้ยทั่วเจียขนมบังไอเอาระบบโลหิตแสนบรรโตกังกับอำนาจตามใบประกาศอยู่ที่นิยมเต้าอดอมสนัยไอปกายเนี้ยใบเชื่อนสวรรค์ทาเมียนประวัติยางโดยมาดิษฐ์หอยทาเต้าลูกบานประพฤติตรงเวอไว้คละตึกบานจีองกาคลอมมือเสด็จมนุษย์นี่ได้อรหัสเสด็จเอาลูกทาจีอดอมสนัยเมียนบาดได้กับขวะ
บาดเจ็บบรรทออตัดเทียนนี้โซมาเจนออนลูดันเลี้ยงสนับสกเดเรกาพุสดาระบอลลูกเมรัดจุ่มบนจีเวียประวัติอดอมสนายไอพกายเมียใบเชื่อนสวรรค์ท้าโดยต่อเติม อุดมสนายไอพกายเมียใบเชื่อนสวรรค์ท้าปัจจุบันที่เมียบัญชีการองกองตอบเชิงกุกนังจีเมียบัญชีการยศพุ่มมาเพียตีปีกรุบกรองขาดจำนวนปรัมขนงลูกรวมเมียนขาดกระเจกุมปงจ้ำทบงขมุมไพรเวนนังสไปเรียง ลูกกับกรุ๊ปกรองเลยกองโปโตเลยมาเผยมวยนั่งนำวันปฏิบัติการสกรองโยธีสำหรับแค่ในมวยในมวยระหดดอสนาสรกบกรวมเตียงกองเวรัสนาโตกาปีพรมแดนผ่องได้ลูกคือเจียไตตาองเครียดชำนิดมาในอารบอลลูกคุนเซนเนปเตวิดนามกาปีมลงชนะมวยปวนประมุ่ยโดยเจ็ดสับประบายเนปเปเดลูกคุนเซนรถตึกเปิงเวียดนามเอาโจมูเชียนเปลี่ยนกัมพูชีดับเบิลยูรุมล้มระบบขมายกระห่อมลูกเชื่อนสวรรค์ท่า การในไงตีดับเบิ้ลแค่กัญญาชนะมวยปอนด์ประมูลร้อยห้าสิบปีไฮลุกบานคลายเจียเมย์เป็นเจียการยุทธภูมิเพียตีปีในชนะมวยปอนด์ประมูลร้อยเก้าสิบปีอาซีสไรมันอาเจตองลูกเชื่อนสวรรค์ท่าดับเบิ้ลสมสมเพียลุกตัวจุ่มเวงปวดละมัดระบาลุกนมุนเปย์ได้ลุกตะบานดับหลังดับไหนเอาคลาดเจียเมย์เป็นเจียการยุทธภูมิเพียตีปีในชนะมวยปอนด์ประมูลร้อยเก้าสิบปีบ้านนุสเตย์อย่างนากระดอยลูกเตี้ยบันรับมันไตรกาปีจิ๊บนังจีจวายเนรบาลุกเชื่อนสวรรค์ท่า มันพลายปราบอาซีสไรกาปิเปทไม่ท่าลูกเชื่อนสวรรค์ท้าชื่อมนุษย์ดำเนียนสนาได้ช่วยสังคมจีดว่าเราเนื้อคือโดยจักรเนียนเนื้อคือแจงสวรรค์ท้าเตียงยาเตียงก็โดยกัดเนียนเนื้อคือเวียตะมวยเด้คือเนี่ยเขาเรื่องมนุษย์ตะมวยโดยจักรเนียนเนื้อไอ้คือเนี่ยประมาณคือการเยี่ยมหมอเชียนปนองกันเหมือนเยี่ยมเชียกาพุ่มเพี้ยเนื้อคือเหมือนแม่เจี๊ยบมนุษย์แต่เหมือนเยี่ยนกาฉลองกัดให้เหมือนเยี่ยนศาสนาได้ให้เหมือนเยี่ยนบอดพิชอตไอ้เด็ก
ยุทธภูมิมาเพียตีบุญหนึ่งยุทธภูมิมาเพียตีพรำคือจียุทธภูมิมาเพียจำนวนใบขนมจำนำยุทธภูมิมาเพียสรบจำนวนประมวยในกองยุทธปุลคายมระภูมินได้ติเฮียนนาตินุมีนจวบเปียปอนอย่างครั้งตะนึงอำเภอรุมลบสิมนุประชังนังกรมแนนโยบายนังแนกความเตรอคณะปะประชังในขนมกาบอชนาทจิตกาปิเป้กล้องตะนีระบายการระบองกาคลอมเมอร์สิมนุอันตรชิตฮิวแมนไรวอตได้ปีบุกูลเนียดอมสนายเมียนบัตไดก็ควาดับปีรุกระบอกกัมพูชีประวัติรุมลูบซิมนุกดอยู่วงแหวงในเนียดอมสนายระบอกลูกคนแสนบ้านสะเซเลียตะดางท่าขนมชนะมวยปวนประมวลรอยกายสับประมวยคณะได้ลูกคนแสนจากดามรีบจอมแผ่นกาเบาสมอาตในขนมโยเทียประชังนังคณะป้าฝนสินไปขนมโกดายกลมติดกับบ้ามาสันโยเทียระบอกคณะป้านี้ลูกเชื่อมสวรรค์ท่าคือเจียมมนุมเนี้ยขนมจำนำมนตรีคณะปะพิจิจนกัมพูชีในขนมชัวกองยุทธปุลแคมระภูมินได้ลูกคนแสนเปิงตายครั้งสำหรับการกอมตรออันเงียเรระบกวดระบายก๊าซเซบันต่อท่าลูกเชียนสวรรค์ท้ามีนบัตรได้ปละเชียมแต่บานทัวเอาแต่เฮียนฝนสุดไปมันเต็มเนี้ยสลับหนึ่งรองระบุในขนมสมัยรับปะห้ามโฮชิมดังนอมได้ลูกคนแสนกับปิดไงตีพรำตีประมวยแขกกระดาษนำมือปวนประมวยร้อยไก่สับประปีในระยะเปย์ใบไงมุนไงรับปะห้าคือในไงตีปีแขกกระดาษนำมือปวนประมวยร้อยไก่สับประปีลูกเชียนสวรรค์ท้าบานเบญจีเอากำลังโยตภูมิมาเพียตีปีระบลุกบักกาวีประห้ามือเลือปอยียมก้ามคณะปะฝนสิงไปขนมแขกกำปองจ้ำบรรดาลอยติเฮียนฝนสิงไปมาแนะสลับหนึ่งใบแนะเตี้ยร้องระบัวปฏิการนี้การมีหลังพร้อมเคลียร์ขนมเปตะมวยในการจับกลุ้นสมาชิกสมาชิกาคณะปะฝนสิงไปในตามภูมิเนี้ยในขนมแขกกำปองจ้ำระบายก้ามันต่อท่าในหลังเย็ดไงตีบุญกากระดาประเฮียมไงตีปรามกากระดาชนะมวยปวนประมวลรอยการสับประปีมนตรีคณะป้าฝนไปบุญรุกได้การมุกดมไหนสำคัญสำคัญขนมยศภูมิมาเพียตีปีนี้บานบัดคล้วนบนตัวปีบานโจรวมใกล้ประจมวยในแขกกระพงจ้ำได้ดักนอมดอยชนะเลยเจียมมนตรีมกปีคณะปั๊บจีจุนกัมพูชีเนี่ยแต่งบุญนุกรูมินลู่อนุสนัยไอบูสพอลฮาวมายูคลินเมย์บัญชีการร้องกองปูในบัญชีการทานกองยศปูภูมิมาเพียองกระแรบบอลูบูสพอลจิปูโตชมูยุดยืงเรียสในไตรจูบแอมมีบัญชีการร้องในดัมบอนชอปีนั่งเรียสในไตรลุตตนมีบัญชีการร้องในดัมบอนชอใบคร้อยไงตีประมวยกักดาหรือประไงตีประปีกักดา
ในตึงบุญตราบานกิเคิญดักจิงจูนตามรถยนต์โยธีมวยขนงตือดาวิชปุตตะกันจำกากระสูจันตุนขนงคมหลืองเงียงสรกตบงขมมเจียดมวันมวยได้กรุบกรองดอยกองเวรศาสนาโตเจจกาสังรัฐระบอบคณะปั๊บเจียจุนกัมพูชีในยศตภูมิเพียตีปี ขนมไข่กัญญาชนะมวยป้อนประมุ่นโดยการสับประบายการยาลายอุดมสนองการองค์การสหประชาชาติตัวบรรทุกภายในทีมลูกในกัมพูชีบานฝึกการกวาดไก่รถเคยสะสมมนุษย์โปรปีเนี่ยได้เตรียมบานเกตฝึกคิดในตีนูสะสมมวยเตรียมบานอุดมสนองการองค์การสหประชาชาติกำหนดตัดสัญญาณท่าคือจีสะสมประบอกลูกอนุสัญญาไอ้บูสพอลหนึ่งมันแอติดจำลองจีสะสมประบอกชมูจูบไอม์ระบายการสะเซท่า ติเฮียนมกปีโยตภูมิเพียตีปีในกองโยตปุลไคมระภูมินบานดาวตัวในตียางสำคัญขนงเปย์เฟอร์รับประหาสไงตีปรามตีปมวยกะกระดาชนะมวยป้อนประมวยร้อยกายสับประปีติเฮียนคลาสบานโจรวมสาการบากาวีประหาตะเลตีชนะการกนาปะฟุนสุดไปในขนงนึงจุมเวงตีกรงพนมปิงขณะติเฮียนคลาสติดโจมกปุงเริงโต๊ะปีขังกรอย ในทางการตีประมวยกระดาจะเห็นทางนู้บันการกับเจาะโจสำคัญสำคัญหมกการตีกรงพนมเป็งให้บรรโตมกบันบากาวีปหามาเลยชนะการคณะปะฟุนสิบเปิดในขนมตีกรงพนมเป็งใส่มาดองขนมลงเปรับหาที่เห็นในยศตภูมิเพียตีปีนี้ก็บันบากปฏิบัติการตู้เตอร์ดับใบดอกโหดอาวุธปีกองกำลังคณะปะฟุนสิบเปิดขนมแคดกระบุงจ้ำให้กลายหมกปุ๋กเก๋บันโจลุยซัมเปรียในการจะไล่คณะปะฟุนสิบเปิดในขนมแข็งนี้ ขนมปฏิบัติการใดนี้มีมนตรีคณะปะฟุนสิบเปจิจารุกตระบันจับครุ่นในไอ้ใครไปเวนอวิ้งมนตรีคณะปะฟุนสิบเปจิจารุกก็ตระบันคมครุ่นในยุทธภูมิเพียตีปีนี้ได้แต่กลายมกปุ๊กเกตตระบันดอเลียงมีนสไรพิบหลังเวงปีสัปดาห์กะละกลายรับประหาได้ทราบแต่สนาใดเดลูกบันช่วยขนมเปย์เฟอร์รับประหานี่ลูกเชียนสวรรค์ท้าตระบันลูกคนแสน แต่งตั้งเอาคล้ายตะเกียตีปรักษาบ่อลูกได้มีนำนายสมานอนุรับตะเลขาติกาขนงชั่วรับท่าพิบาลโยเทในโยตภูมิเพียตีปีกบาลจ่อแปะป้อนนังอำเภอหังสาภายในนโยบายขนมลงเปบอชนัดคมสังกัดคายกลมแพะชนำปีปอนปีได้กรมโยเทียมีนแปะป้อนนังกัดในคิดกรรมหรือสกรรมจนนโยบายคณะปะประชังจำนวนบุญเนี่ยกลายปีนี้ ผู้เกี่ยวกับเมนแปะปอนนังอำเภอหังสามเหมือนแมนนโยบายรวมเมนการในกิจกรรมนังบัตรกระดาษใต้ติดทองเนื้อไงตีปรำปีคาตลาชนำปีปอนปรำใบลูกเชิญสวรรค์ท้าบ้านตัวดำไหนสมานังรอดเลยคาติกาขนงจูรับท่าพิบาลระบายการเลือกลางท่าจับตังปิดชนำปีปอนมกกองกำลังโยเทียในโยตภูมิเพียตีปีบ้านจ่อแปะปอนนังอุกระตกรรมเหมือนแมนนโยบายนังอำเภอรำลบบ่มปีนตัดใต้ติดจิจารรวมมาเนาะรวมเมนอำเภอพลันประดาบวุฒ เขตกรรมเขตกรรมกระตุกจมุนกาวีประหากาคุมเรียมสำลับอำเปอจุนโดมลูกการในจับรมลูกจมรติประกาคุมคลุนตามอำเปอจัดนังการในบัตรคลุนรวมเสียงกาฉบามยกได้กาบันเดินเจงได้บังคำและบานประพฤติเลือกรมจุนจิตดามเพียแต่จิตดามกำลังโยเทียปีโยตภูมิเพียตีปีกรามเป็นเจียบอลูกเชิญสวรรค์ท้า ก็มินจ่อแปะปอนนังอำเปอทัวตุกบ่มเน่งภายในนโยบายกลุ่มเรียมกลุ่มแห้งมุ่งเลือกคณะปาสังกูจิตเนื้อมลงมุนนังกรอยกาบอชนาทจิตชนำปีปอนอับใบกาบอชนาทคมสังกัดชนำปีปอนอับประปีหนึ่งการรุมเรียกคณะปาสังกูจิตกาปิจงชนำปีปอนอับประปีเกี่ยวเทียโฮลูกเชิญสวรรค์ท่าบานดาคำลังเรียเรียงมันเอาลูกกำสคาแต่จูปจุ่มมหาชนจมวยนังกรมและกอมตรอระบาลูกในแคดกุมพงจำ พร้อมแต่งบ้านบรรจงกองปูโต้เล็กมาไพ่มวยประดับดาวุฒทนทนกรุบได้ดัมเบลเรียงขบวนดังไฮระบาลูกซ้ำหลายซีหนึ่งลูกกำสขาในแคดกุมพงจำกาเปี่ยมหลงแปะกนาชนำปีป้อนตะบุญบรรทายเตลือประบัดกาประชังนังกาประโมพดมจูประชุมระบาดคณะปะสกุจิตกำลังโยตภูมิเพียตีปีระบาลูกเชียนสวรรค์ท่ากบาลแปะป้อนตะนึงอำเภอรำลูกซิมลูกชนะมูลฐานระเตียดรวมเมียนอำเภอฉบามยกได้ทรีนังการเรียงมะนาวอีกรมกรรมกรอยู่จัดเฟอร์โกตกรรมเจดาม ในกราวการมเลียคณะปัสกุจิตลูกเชิญสวรรค์ท้าขนงดำนายเจียมเมเป็นจีการวมเตียงกองทัพยุทธภูมิเพียตีปีกรามกากรุกรงบอลุกบันเจงมุกปกกาชีจมหอท่าหนึ่งบรรจอกากรมโตรนังสมะสลับจมวยลูกคนแสนครุเปเวเลียลูกไทม์เตียงมันเชียจมหอยังได้นารบอลุกท่ากองทัพกรามมันเชียบอลุกหนึ่งเมียนไงใบจงกระนงดารบอลุกคนแสนนุไล ตายเมียนแต่ใบจงกระนงด่าลูกกำสขาหนึ่งลูกซามังซีหนึ่งปะปูระบอกคณะปาสกรุจิตตะเวนเตการประกาศจีจมหอระบอกลูกเชิญสวรรค์ธานิเฟื่องหลังตัวหนึ่งบับสไดปีและคันตะกะตูเต้จมปูโยธนในกองยุทธปุลไคมระภูมินชนะมวยปอนประบุรอยกายสัตว์ปรำปีได้แจ้งท่า
យុធិនត្រូវតែមានអព្យាក្រឹតនៅក្នុងមុខនេតិក្នុងសកម្មភាពការងារនិងហាមឃាត់ការប្រើមុខងារនិងប្រើប្រាស់សម្ភារៈរបស់រដ្ឋដើម្បីបំរើសកម្មភាពនយោបាយណាមួយនោះមិនតែប៉ុណ្ណោះលោកជឿនសវណ្ណថាក៏ធ្លាប់មានរឿងអាស្រូវខាងការប្រព្រឹត្តអំពើពុករលួយលក់ដីរដ្ឋបន្ទាយទាហានឬខេត្តព្រៃវែងនិងខេត្តស្វាយរៀងក្នុងតម្លៃរាប់ម៉ឺនដុល្លារតាមរយៈការខូបខិតគ្នាជាប្រព័ន្ធ លោកក៏ត្រូវបានសារព័ត៌មានក្នុងស្រុកបកអក្រាតថាបានយកបន្ទាយទាហានវរៈ20ក្នុងខេត្តកាចេះមកកាងឲ្យបលល្មើសព្រៃឈើឲ្យមានឈ្មោះគង់ក្រឹងដែលជាមនុស្សមានឥទ្ធិពលម្នាក់នៅភូមិភាគឦសាននៃប្រទេសកម្ពុជាបន្ថែមពីលើនេះក៏ខ្សែកងទ័ពប្រជាជនដែលជាស្ថាប័នរបស់គណៈកម្មាធិការបកយោធាមជ្ឈិមនិងក្រសួងការបរទេសវៀតណាមធ្លាប់ចុះផ្សាយអង្គការពីថ្ងៃទី9វិច្ឆិកាឆ្នាំ2017ថានៅក្នុងកិច្ចប្រជុំមួយស្ដីពីកិច្
ជនជាតិអាមេរិកជនវៀតណាមបានរស់នៅស្របច្បាប់នៅក្នុងតំបន់ដែលលោកគ្រប់គ្រងផងដែរលោកទៀបាញ់បដិសេធមិនបើកការស៊ើបអង្កេតណាមួយនៅឡើយជុំវិញការលាតត្រដាងនិងការរកឃើញរបស់របាយការណ៍អង្គការឃ្លាំមើលស៊ីមនោះអន្តរជាតិនេះពាក់ព័ន្ធនឹងសំណុំរឿងរបស់លោកជឿនសវណ្ណថានេះ លោកបានហើយរបាយការណ៍របស់អង្គការហ្យូមិនរៃត៍វ៉ាចថាមានបង្កប់នៅមហិច្ឆតានយោបាយទុច្ចរិតដែលតែងតែរកវិធីចាប់ប្រកាន់មកលើមន្ត្រីរបស់លោកដែលលោកថាសុទ្ធសឹងតែជាអ្នកបម្រើជាតិមានទភូមិកម្ពុជាពិតប្រាកដវាមិនចាំបាច់មានទុយដែលទៅធ្វើសង្កេតទេគឺនយោបាយទុច្ចរិតរបស់គេគឺវាតែងតែរកវិធីចោទប្រកាន់មកលើមន្ត្រីក្នុងដូចជាអ្នកដែលហៅថាបម្រើជាតិមានទភូមិរបស់ខ្លួននោះគឺជាបន្តបន្តមកជាយូរយារហើយនោះគឺមិនដឹងថ
าดในจับโคเชียตเนี่ยตะโกนยางสันโตสันโตน้องเยียเป็นกลองมองไปเนี่ยคือเชื่อมเกตไอเดียบทเติมเกตนะว่าออกโลกแต่จอดประกันแต่นู้นคือเกมินตุ้มเล็กต่อเชียเนี่ยบอกเกตต่อหายไปลูกตีบันมันแมนจีมนุ่มเนี่ยน้องชูระบบลูกคนแซนแต่แตงจังมุกป้าได้แซดหนึ่งหมกกลางเอามันใจกล้ามาวาระบักล้วนมันเอาเมียนกาบักกาเสบังเกตน้ำมุ้ยนุ่นลอยจะไว้นี่ระบบลูกคือลูกคนแซนทรวงเมียนปรากรรมดูดองมันเต็กดองเตะแต่องกาคลอมเมอร์สีมนุ่มอันตรายจีดได้เป็นเจ้าท้ากัมพูชีหนึ่งมันใจบักกาเสบังเกตน้ำมุ้ยแต่เลือดดำสนิทจังลูกเตะปลุกกัมพูชีจีรัตอัธปไตยได้มันเตยเพื่อตามการจังโอลบังไฮระบบบอร์เตนุลายสมปรามเลยหายสมกลมเลยนะประเทศกัมพูชามันในกล่าวอันสิบพลชุบมาประบอดได้ถ้าเขาเนื้อหาจึงคลังนามวยเจงเมาอีเพื่อท่าเอ้ยเจ้ารับอะไรเงี้ยเอ้ยปริยัญญาเทือกาเติมเกินขมิ้นเพื่อกาเติมเกินไอจอดพี่กันกลางอัดเมียนเทือกาเติมเกินเบาปุชิชวนกัมพูชาดังแต่เลื่อนบกโกนามันเนี่ยอันนั้นยืงปัดเชียนนั่งฉลองกัดเพลย์ตลาดกาเอาเกลี่ยเกลี่ยติดตามเพลย์ตลาดกาปนใจในไอจิตชวนบอลเตะบอลมอจังอลชวนเชื่อแต่บอกเขาข้อแจ้งข้อจบเตยในไอจังอลประเทศเนี่ยแต่ประเทศในไอตึ้งก็มอจังอลเนี่ยดังดอมขวายหรือไม่ตอบขวายไม่ไปลิขวายไม่ไปอมขวายก็มอจังอลคือเครียดสติลูกเบรดอาดัมส์นิยมประตบัตตตุบันตุกดับบอลนาซีในองค์การคลัวเมอร์สติมโนชูมันไรวอชพระประซีสไรกาปิเปทำไมทำไมนิท่าโดยซาตการจบจมเปียแววเว้นระบบอาดัมส์ในเตียงระปีรุกนู่แต่หนึ่งอำเภอรุมลูกสติมโนทุนก็เจ็บปวนนี่ระบายการนี้หนึ่งคลายเชียกับนัตราหนึ่งไอกระซาดบรรทุกมันทันเตียนจมพัวเนี่ยแตงนุได้อาจเพื่อเอาสมนมเรื่องบอดกระดับบอกปุ๊กเกตระบันตลากาโปรโมตอนอันตราจิตไอซีซียกเตอร์พิจารณากัตโต้หนึ่งไกนามวยเนี่ยเปียนาคตแยกเชียมันคันWell, they could be. If you look at the Rome Statute, which is the law for the National Criminal Court, the crimes they have committed fit within it. And not only do the crimes fit, but the failure of the government fits within it too. Person by keeping it mul, like Handeka, Pikong Rome, like it's Bakra Batulaka, Promoton Andra Chip, Roll Bat Ukratakam near, like Krom Nia Damson Nathan or Nukban Protrip, could put here Banjai Nakhnu.ហើយមិនត្រឹមតែប៉ុណ្ណោះការខកខានរបស់រដ្ឋាភិបាលក្នុងការមិនកាត់ទោសដល់ក្រុមបុគ្គលទាំងនោះឲ្យមកទទួលខុសត្រូវតាមផ្លូវច្បាប់ក៏រាប់បញ្ចូលជាបទល្មើសនោះដែរពីព្រោះថាតុលាការប្រំពាត់អន្តរជាតិនឹងកោះហៅរដ្ឋាភិបាលទាំងឡាយណាដែលមានចេតនាឬមិនមានបំណងយកអ្នកដែលប្រព្រឹត្តអំពើឧក្រិដ្ឋកម្មទាំងនោះមកទទួលខុសត្រូវ
court requires a government to be unable or unwilling to hold perpetrators accountable. Luke Brett Adams របប លោក ហ៊ុន សែន បាន សម្ដែង ឲ្យ គេ ឯង ឃើញ យ៉ាង ច្បាស់ ថា ខ្លួន មិន អាច ឲ្យ មិន មាន បំណង ដើម្បី បើក ការ ស៊ើប អង្កេត ណា មួយ នោះ ឡើយ លោក ថា គេ អាច មើល ឃើញ ថា គ្មាន មន្ត្រី ណា ម្នាក់ នៃ ក្រុម នាយ ឧត្តម សេនីយ៍ ទាំង នោះ ត្រូវ បាន គេ កោះ ហៅ ឲ្យ ចេញ មុខ មក ទទួល ខុស ត្រូវ នោះ ឡើយ បើ ទោះ បី ជា ភ័ស្តុតាង បាន បង្ហាញ យ៉ាង ច្បាស់ 100% ក៏ ដោយ ជាក់ ស្ដែង ដោយ ករណី រដ្ឋប្រហារ ឆ្នាំ 1997 ជា ដើម លោក បន្ត អះអាង ថា បើ ទោះ បី ជា លោក មិន គិត ថាពួកគេនឹងត្រូវបានតឡាការនេះក៏ហៅនាពេលឆាប់ៗខាងមុខក៏ដោយក៏ប៉ុន្តែលោករំពឹងថានៅថ្ងៃណាមួយតឡាការព្រំប្រទានអន្តរជាតិ ICC នឹងមកគោះទ្វារផ្ទះលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននិងមន្ត្រីបរិវាររបស់លោកទាំងនោះដើម្បីយកអ្នកទាំងនោះទៅកាត់ទោសតាមផ្លូវច្បាប់ខ្ញុំបាទមានរិទ្ធអាស៊ីសេរីពីរដ្ឋធានី Washington